హాయ్ హలో వెల్కమ్ బ్యాక్. సో ఇవాళ అయితే కనుక మేము యాంగ్రీ బర్డ్స్ పార్క్కి వెళ్తున్నాము. ఇవాళ మీకు నేను ఒక కొత్త ఫ్రెండ్ని కూడా చూపిస్తాను. అలాగే ఒకవేళ టైం ఉంటే కనుక సెకండ్ హ్యాండ్ స్టోర్ కూడా వెళ్దామని అనుకుంటున్నాము. చూడాలి ఎంతవరకు కుదురుతుందో. అండ్ నిన్న మేము రుస్తాకి వెళ్ళాం కదా, అక్కడ తీసుకొని వచ్చిన టాయ్స్ అంటే మీకు చూపించాను నేను. అలాగే జస్ట్ చిన్న ప్యాకెట్లో ఉన్నది కదా, దాంతో మనం ఇలాగ చేయొచ్చు అనమాట క్రియేటివ్గా. ఇదైతే నేను చేశాను, అంటే బ్యాక్ సైడ్ పిక్చర్ ఏం లేకుండా చేశాను అనమాట. సో అలాగే ఇది క్రిస్మస్ ట్రీ పిక్చర్దే తీసుకున్నాము. సో అది దాంట్లో పెట్టేసి హీట్ చేస్తే ఇలా మనకి షేప్ నీట్గా వస్తుంది. చాలా బాగుంది, దీంట్లో బాగా ఆడుకోవచ్చు కూడా. సో ఫైర్ ఫైటర్, సో కదా. ఎస్, నీకు నచ్చాయి అనిరా ఇవి? మ్యాజిక్ అనుకున్నావు కదా ఇవి. సో బాగా ఎంజాయ్ చేసింది అనమాట అనిరా. కుదిరితే నెక్స్ట్ టైం వెళ్ళినప్పుడు ఇంకా తీసుకొని వద్దామని అనుకుంటూ ఉన్నాను. ఎందుకంటే తెచ్చినవి 2 ప్యాక్స్తో ఇవి 3 అయ్యాయి, ఇంకా కొన్ని అయితే ఉన్నాయన్నమాట. సో వాటితో ఇంకోటి ఏదైనా చేయొచ్చు. సో నెక్స్ట్ టైం నేను తెచ్చినప్పుడు నీట్గా మీకు చూపిస్తాను ఎలా చేయాలి, ఎలా చేస్తే ఇలాగ వస్తుంది అనేది. నేను వీటితో పాటు ఇంకా లెటర్స్ కూడా చేశాను అనమాట. అనిరా నేమ్ లాగా చేశాను. అనిరా లెటర్స్ తీసుకురాపో, అక్కడ ఉన్నాయి చూడు. సో చాలా బాగా ఎంగేజ్ అయిందనిరా. ఆల్మోస్ట్ ఒక 2 hours దీని మీదనే కూర్చొని చేస్తూనే ఉన్నాం అనమాట, ఆడుతూనే ఉన్నాం బాగా. ఇది తీసుకురా, క్యాచ్ చేయట్లే అయ్యా. సో దిస్ ఈజ్ లెటర్ ఏ, ఇది వైట్ కలర్తో చేసాము. ఇంకొకటి వచ్చేసేసి రెడ్ కలరు, అండ్ ఇది వచ్చేసేసి ఐ. యాక్చువల్గా NR కూడా చేసాము, కాకపోతే అవి రివర్స్లో అయ్యాయి అనమాట హీట్ చేసిన తర్వాత. సో అది చూసుకొని నేను ప్రాపర్గా రివర్స్లో పెడితే హీట్ చేసిన తర్వాత మనకి అది R నార్మల్గా వస్తుంది. సో అలాగా చేద్దామని అనుకుంటున్నాం. ఈసారి డెఫినెట్గా చూపిస్తాను. అండ్ ఇంక ఇక్కడ లేట్ లేకుండా స్టార్ట్ అయిపోయేసి మీకు కూడా నేను ఫ్రెండ్ని చూపిస్తాను, అలాగే యాంగ్రీ బర్డ్స్ పార్క్ కూడా చూపిస్తాను. ఓకేనా అనిరా? యాంగ్రీ బర్డ్ పార్క్ దగ్గరకు అయితే వచ్చాము. మేము ఉండే ఏరియా దగ్గర నుంచి అరౌండ్ 2.5 kilometers ఉంటుంది ఈ యాంగ్రీ బర్డ్ పార్క్. ఇది వచ్చేసి సుర్పెల్టో అనే ఏరియాలో ఉంది. చూస్తున్నారు కదా, ఇదే అన్నమాట. ఇది చిన్న యాంగ్రీ బర్డ్ థీమ్ పార్క్. మామూలుగా ఈ యాంగ్రీ బర్డ్ థీమ్ పార్కే లెపవరా అనే ఏరియాలో కొంచెం పెద్దగా ఉంది, కాకపోతే అది టెంపరీ క్లోజ్డ్ అన్నమాట. సో అట్లీస్ట్ దీనికన్నా తీసుకొని వద్దాము. రెగ్యులర్ గా పార్క్స్ కి అయితే తీసుకెళ్తున్నాము, వాటిల్లో ఆడి బోర్ కొడుతూ ఉంటది. ఇది కొంచెం థీమ్డ్ పార్క్ కాబట్టి కాసేపు ఎంజాయ్ చేస్తారు కదా అన్నట్లు అనుకొని ఇక్కడికి తీసుకెళ్దామని అనుకున్నాము. అలాగే వేరే ఫ్రెండ్స్ కూడా మీట్ అవుదామని అనుకున్నామని చెప్పాను కదా. సో అందరం కలిసి చాలా టైం స్పెండ్ చేసాము. ఒక 1 or 2 hours ఉందామని అనుకున్నాం, అలాంటిది ఆల్మోస్ట్ 4 hours పైనే ఉన్నాం అనమాట. పార్క్ అయితే చాలా బాగుంది. అంటే నార్మల్ గా అన్ని పార్క్స్ కి ఉన్నట్లే ఇక్కడ కూడా స్లైడ్, స్వింగ్, సీసాస్ ఇవన్నీ ఉన్నాయి, కాకపోతే డిఫరెంట్ ప్యాటర్న్స్ లాగా ఉన్నాయి అన్నమాట. అండ్ ఈ స్లైడ్స్ అన్ని కూడా చాలా పెద్దవి ఉన్నాయి, చాలా హైట్ నుంచి వెళ్ళొచ్చు, అండ్ కర్వ్ తిరిగినట్లు ఉన్నాయి, అలాగే క్లోజ్డ్ గా ఉన్నాయి అన్నమాట. సో కిడ్స్ కి కొంచెం డిఫరెంట్ గా అనిపిస్తుంది. అండ్ మోర్ ఓవర్ స్టెప్స్ ఉండి ఎక్కేటివి చాలా తక్కువ ఉన్నాయి. అలా కాకుండా తాడు కట్టి ఉంటారు, దాన్ని పట్టుకొని ఉండేది, అలాగే క్లైమ్ చేసుకుంటూ వెళ్ళేది, రాడ్స్ ఉంటాయి, రాడ్స్ మీద నుంచి క్లైమ్ చేసుకుంటూ వెళ్ళేది, ఇలాగ ఉన్నాయి అన్నమాట. సో దట్ పిల్లలకి కూడా కొంచెం అడ్వెంచరస్ గా నేర్చుకున్నట్లు ఉంటుంది. నార్మల్ గా స్టెప్స్ ఎక్కి స్లైడ్ చేసినట్లు కాకుండా కొంచెం డిఫరెంట్ గా ఉంది. చాలా దూరం వాక్ ఉంది, అలాగే అక్కడక్కడ కనెక్టింగ్ కూడా ఉందన్నమాట. ఓవరాల్ గా థీమ్ పార్క్ అయితే బాగా నచ్చింది. పైన అంతా మీరు చూస్తుంటే గనక యాంగ్రీ బర్డ్ ని అంతా కూడా స్టిక్ చేసి పెట్టారు. ఇక్కడ చూస్తున్నారు కదా, ఇక్కడ ఎల్లో కలర్ ఉంది, అలాగే గ్రీన్ కలర్, రెడ్ కలర్, స్కై బ్లూ కలర్, ఇలా యాంగ్రీ బర్డ్స్ అన్ని కూడా బర్డ్ లాగా ఉండేటట్టు పెట్టారనమాట. ఇక్కడ మీకు కనిపిస్తుంది కదా రెడ్ కలర్. అండ్ ఇక్కడ ఒకటి చిన్నగా డిఫరెంట్ గా ఉంది, కొంచెం అడ్వెంచరస్ లాగా, అది చాలా బాగుంది అనమాట. బాగా ఎంజాయ్ చేశారు. అనిరా అయితే ఫస్ట్ భయపడింది, తపస్వి అయితే భయపడకుండా హ్యాపీగా ఎంజాయ్ చేసింది. అనిరాకి కొంచెం టైం పట్టింది అనమాట. ఫస్ట్ లో కొంచెం ఆ గ్రిప్ తెలియక కొంచెం టెన్షన్ పడి భయపడింది. తర్వాత అలవాటు చేసుకున్నాక తన ఫేవరెట్ అయిపోయింది అనమాట. బాగా నచ్చింది, ఎక్కువసేపు ట్రై చేసింది. ఇక్కడ నేను అదే తనకి హెల్ప్ చేస్తూ ఉన్నాను అనమాట. అనిరాకి ట్రై చేయనా, ఏం కాదు, తపస్వి కూడా వెళ్ళింది కదా, ట్రై చేస్తే ఈజీగా వస్తుంది అన్నట్లు. ఫస్ట్ చాలా సేపు టెన్షన్ పడి భయపడింది, బట్ వన్స్ ఆ ఎక్సైట్మెంట్ నుంచి అది ఆ ఫీల్ అయిన తర్వాత నుంచి చాలా బాగా ఎంజాయ్ చేసింది అనమాట. చాలా కొత్తగా, చాలా డిఫరెంట్ గా, చాలా ఫన్నీగా ఉంది. ఆ తర్వాత నేను కూడా చాలా సేపు ట్రై చేశాను, కానీ నా వెయిట్ కి ఏంటంటే అది స్పీడ్ గా పడిపోతుంది కిందికి, అందుకని చెప్పేసి ఫస్ట్ లో చాలా సేపు ఆలోచించాను. తర్వాత మళ్ళీ నేను కూడా ట్రై చేశాను. చాలా థ్రిల్లింగ్ గా, చాలా బాగుంది అనమాట.
సో ఓవరాల్ గా అలాగా యాంగ్రీ బర్డ్ పార్క్ లోనే చాలా టైం స్పెండ్ చేసాము. అనుకున్న దానికంటే చాలా ఎక్కువ టైం స్పెండ్ చేసాము. మేము వెళ్ళే టైంకి మా ఫ్రెండ్స్ రాలేదు. మేము వెళ్ళిన ఒక 1 hour కేమో వచ్చారనమాట. సో తను వాళ్ళ ఫ్రెండ్ ఇద్దరు వచ్చారు. ఆ రోజు మేము ఇద్దరిని కలిసామన్నమాట, కొత్త వాళ్ళని. వాళ్ళందరినీ కూడా నేను లాస్ట్ లో మీకు చూపించి పరిచయం చేస్తాను. ఒకరు వచ్చేసేసి ప్రియాంక, తనకి యూట్యూబ్ ఛానల్ కూడా ఉంది. నేను లింక్ కావాలంటే డిస్క్రిప్షన్ లో ఇస్తాను, చూడండి, నచ్చితే ఫాలో అవ్వండి. తనది కూడా ఫిన్లాండ్ బ్లాగ్సే అన్నమాట, తెలుగు వాళ్ళే. అండ్ ఇక్కడ ఒక 3 hours అలా స్పెండ్ చేసాము. పిల్లలు ఎక్కువ మంది అయ్యేసరికి వాళ్ళు బాగా ఆడుకుంటున్నారు కాబట్టి మా అందరికి కూడా మంచిగా టైం దొరికింది. సో ఎక్కువసేపు మేము కూడా మాట్లాడుకుంటూ ఉన్నాము. ఆ తర్వాత కొంతసేపటికి వెన్నీ, తను వర్కింగ్ కాబట్టి తన వర్క్ ఫినిష్ చేసుకున్నాక మళ్ళీ ధ్రువుని తీసుకొని వచ్చింది. తనని కూడా చూస్తారు మీరు, చాలా రోజులు అయిపోయింది కదా వెన్నీని చూసి కూడా. నేను కూడా బాగా ఎంజాయ్ చేస్తున్నాను, ఎందుకంటే నాకు కూడా బాగా ఇష్టం అనమాట ఇలా పార్క్స్ లలో అలా ఆడుకోవడం అంతా కూడా. అండ్ నేను ఎక్కువ హెసిటేట్ కూడా అవ్వను, అందరూ ఉన్నారా అందరు చూస్తున్నారని కూడా నేను పట్టించుకోను అనమాట. నేను కూడా ఆడుకోవాలనిపించింది నాకు అని అంటే నేను వెంటనే ఆడుకుంటాను. అండ్ ఏజ్ ని ఎక్కువ కన్సిడర్ చేసుకోకూడదు అని కూడా అనిపిస్తుంది నాకు. మనకు నచ్చింది మనం చెయ్యాలి, పిల్లలతో బాగా ఎంజాయ్ చేయాలి. అండ్ ఇంక ఇక్కడ వీళ్ళకి న్యూ ఫ్రెండ్ ఒక అమ్మాయి, ఇక్కడ లోకల్ అమ్మాయి పరిచయం అయింది, అమ్మాయితో ఆడుకుంటున్నారు. సో అందరికి లాలీపాప్ ఇస్తే హ్యాపీగా కూర్చొని లాలీపాప్ తింటూ ఉన్నారు. ఇంకా ప్రియాంక వాళ్ళు కూడా వచ్చేసారనమాట. సో పిల్లలందరూ వాళ్ళు ఆడుకుంటూ ఉంటే మేము ఊరికే మాట్లాడుకుంటూ ఉన్నాము. ఫ్రెండ్స్ తో కలిసి వెళ్ళడానికి ఇది ఒక అడ్వాంటేజ్ కూడా ఉంటది అనమాట. పిల్లలు ఉన్నారనుకోండి, వాళ్ళకు కూడా పిల్లలు పాటికి పిల్లలు ఆడుకుంటూ ఉంటారు, ఫ్రెండ్స్ మనం మాట్లాడుకుంటూ ఉండొచ్చు. అలా లేకుండా ఓన్లీ ఒక కిడ్నే తీసుకెళ్తే వాళ్ళకి బోర్ వచ్చేస్తుంది, ఎక్కువసేపు ఆడుకోలేరు. అలాగే మనం కూడా ఎక్కువ టైం స్పెండ్ చేయలేకపోతాం కదా. అంటే ఇలాంటి గేమ్స్ అన్నిట్లో ఏంటంటే మనం ఎక్కువ ఇన్వాల్వ్ అవ్వలేము, ప్రతి దాని దగ్గరికి మనం వెళ్ళి ఆడుకోలేము. అదే పిల్లలు ఉన్నారంటే వాళ్ళ పాటికి వాళ్ళు ఎక్కువసేపు ఆడుకుంటూ ఉంటారు కాబట్టి ఎక్కువ ఎంగేజ్ అవుతారు కూడా. అందుకని ఎక్కువగా ఫ్రెండ్స్ తో వెళ్ళడానికి ప్రిఫర్ చేస్తూ ఉంటాను నేను. సో పిల్లలు కూడా మంచిగా క్వాలిటీ ఆఫ్ టైం స్పెండ్ చేస్తారు, అందరూ మింగిల్ అవుతూ ఉంటారు కదా అనేసి. సో అలాగా నీట్ గా ఆడుకుంటూ ఉన్నారు. అదిగో వెన్నీ కూడా వచ్చింది ధ్రువుని తీసుకొని. ఇంకా కాసేపు ఆడిన తర్వాత నేను మళ్ళీ లాస్ట్ లో వెళ్లే ముందు ఇది ట్రై చేయాలనుకున్నాను కదా అని ఎట్లా తిరిగి ట్రై చేద్దామని చేశాను. సో నాకు నవ్వు వచ్చేసింది, ఎందుకంటే పిల్లలు పైనుంచి కిందికి రావడానికి అరౌండ్ 30 seconds అలా పట్టింది. నేను ఎక్కగానే ఒకసారి 5 to 10 seconds లోనే కింద ఉన్నాను అనమాట. సో వెయిట్ ని బట్టి అది బ్యాలెన్స్ చేసుకునేసి నీట్ గా దింపుతోంది. ఇక్కడ చూడండి అనిరా వస్తుంటే ఎంత స్లోగా వస్తుందో. ఇది ఓన్లీ కిందికి మాత్రమే వస్తుంది అనమాట. మళ్ళీ పైకి వెళ్ళాలంటే మనం దిగాల్సిందే, వెయిట్ ఉంటే కనుక అది పైకి వెళ్ళదు. సో వన్స్ దిగగానే దానంతకు అదే స్లోగా పైకి వెళ్తుంది. సో ఇదైతే చాలా బాగా నచ్చింది అనమాట, చాలా కొత్తగా ఉంది ఇది. అందరిని ఇంట్రడ్యూస్ చేసుకోండి. తను వెన్నీ ఆల్రెడీ తెలుసు, తను కళ్యాణి ఆల్రెడీ తెలుసు, తిను రోహిణి కొత్త ఫ్రెండ్, తను వచ్చేసేసి తను ప్రియాంక కొత్త ఫ్రెండ్ అనమాట. తనకు ఒక యూట్యూబ్ ఛానల్ కూడా ఉంది, నేను లింక్ డిస్క్రిప్షన్ లో ఇస్తాను. ఓకే, తిను తపస్వి తెలుసు, బిస్కెట్ తింటుంది. అక్కడ అనిరా, ఇక్కడ రోహిణి వాళ్ళ బాబు, అక్కడ ధ్రువ్ ఆల్రెడీ ఐడియా ఉంది. అండ్ అక్కడ వచ్చేసేసి ప్రియాంక వాళ్ళ బాబు అనమాట. లో ఉన్నాము, ఇంక ఇప్పుడైతే ఇంటికి వెళ్తూ ఉన్నాము. చాలా సేపు అయిపోయింది, చాలా మంచి టైం స్పెండ్ చేసాము. సో చెప్పాను కదా ఆల్రెడీ మా ఇంటి నుంచి కొంచెం దూరమే ఉంటుంది, బస్ లోనే రావాలి అనేసి. అందుకని చెప్పేసేసి బస్సెస్ రాగానే ఎవరికి వాళ్ళం డిస్పాచ్ అయిపోయేసేసి ఇంక అక్కడి నుంచి స్టార్ట్ అయిపోయాము. విత్ ఇన్
15 minutes నేనైతే ఇంటికి రీచ్ అయిపోయాను. ఫైనల్గా ఇంటికి అయితే వచ్చేసాము. యాక్చువల్గా ఏమైందంటే అనుకోకుండా మళ్ళీ వెన్నీ మధ్యలో వస్తానని చెప్పారు, అందుకని చెప్పేసేసి లేట్ అయిపోయిందనమాట. మేము స్టార్ట్ అయ్యేసరికి అరౌండ్ 5 o'clock అయింది, ఇప్పుడు 5:20 అయింది. ఇప్పుడు రీచ్ అయ్యాము. ఆల్మోస్ట్ ఒక 4 hours ఏమో ఉన్నాం. 3 to 3.5 hours ఓన్లీ పార్క్లోనే ఉన్నాము. సో పిల్లలు అయితే బాగా ఆడుకున్నారు, చాలా బాగుంది. కొంచెం డిఫరెంట్గా ఉందన్నమాట, అందులో కొంచెం థీమ్డ్ బేస్డ్ కదా, సో బాగున్నాయి అన్నీ కూడా ఆడుకోవడానికి. సో అంతే, అలా ఫ్రెండ్స్ని కలిసాము, లైక్ కొంచెం మేము మా టైం స్పెండ్ చేసాము, పిల్లలు బాగా ఆడుకున్నారు, అలా స్పెండ్ చేసాము అనమాట ఇవాళ అయితే కనుక. సో హోప్ మీకు ఈ వీడియో నచ్చిందనే అనుకుంటున్నాను. నచ్చినట్లయితే లైక్ చేయండి, ఎలా అనిపించిందో కామెంట్ కూడా చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్ దిస్ వీడియో. బాయ్ బాయ్.